온 우주보다 더 큰 내가 겨울을 사랑하는 이유는 100가지쯤 되는데 1번부터 100번까지가 모두 눈이다. 눈에 대한 나의 마음이 그렇게 온전하고 순전하다. 눈이 왜 좋냐면 희어서, 깨끗해서, 고요해서, 녹아서, 사라져서. 사랑하는 사람들이 만난 횟수를 차곡차곡 세어가듯이 나는 눈을 만난 날들을 샌다. 첫눈, 두 번째 눈, 세 번째 눈. 11번째까지 셀 수 있었던 해는 못내 아름다웠다. 아침에 눈을 떴을 때 커튼은 닫혀 있고 누운 채로는 바깥이 보이지 않는데도 내 주변으로 서름한 빛이 느껴지는 날이 있다. 눈에 보이는 빛이 아니라서 아까 꾸던 꿈이 이어지고 있는가 싶기도 하다. 나는 눈을 천천히 깜빡이며 그 환상의 빛을 가늠해 보다가 문득 이런 확신에 이른다. 뭔가 찾아온 거야. 몸을 단번에 일으키고 커튼을 걷으며 아, 눈이 거기 있다. 창을 내내 올려보다가 내 얼굴이 뜨자마자 환하게 웃으며 손바닥을 힘차게 흔드는 애인처럼. 눈을 그렇게 발견한 날은 사랑을 발견한 듯 벅차다. 나는 홀린 듯 집을 나선다. 눈이 더 쌓였을 것 같은 길을 불어 골라 머리카락과 뺨과 발목이 젖도록 걷고 또 걷는다. 나를 불러낸 것은 어떤 빛나는 얼굴이었지만 걷는 것은 오롯이 나다. 곁에서 걸음을 맞추어 걷던 얼굴이 지금의 설경 위에 거듭 나타나도록 나는 기억의 환등기를 비출 뿐이다. 그러니 이 산책은 멈추고 싶지 않아 멈춰지지 않고 나는 기쁘면서도 자꾸 울상이 되고 만다. 숲 어귀에 닿을 때까지 인적은 없고 세상은 점점 더 창백해진다. 내 입술 안에서는 그와 나눴던 말들이 고스란히 되풀이 되지만 실제로는 들리지 않는다. 이제 그 말들은 사람이 들을 수 있는 데시벨보다 낮은 소리가 사는 곳으로 가버렸기 때문이다. 사랑하는 것을 잃었을 때 사람의 마음은 가장 커진다. 너무 커서 거기에는 바다도 있고 벼랑도 있고 낮과 밤이 동시에 있다. 어디인지 도무지 알 수 없어서 아무데도 아니라고 여기게 된다. 거대해서 오히려 하찮아진다. 그런데 그 마음을 패소하는 다르게 바라봤다. 이 모든 것이 내 마음속에선 죽음이요. 이 세계의 슬픔이다. 이 모든 것들이 죽기에 내 마음속에 살아있다.
그리고 내 마음은 이 온 우주보다 조금 더 크다. 페르난두 페소아 기차에서 내리며 텅 비워진 공간에서 어찌할 바 모르고 슬퍼하던 시인은 그 공간으로 시간을 데려오기로 한다. 내가 존재하는 한, 내가 잃은 것도 내 안에 존재한다는 초월적인 시간에 받쳐진 마음은 이제 우주보다 더 커진다. 그렇게 커진 마음은 더는 허무하지 않다. 수만 년 전에 죽은 별처럼 마음속에 촘촘히 들어와 빛나는 것이 있어서이다. 숲 안쪽 어디에서 큰 짐승의 젖은 목소리가 들린다. 무엇을 부르는 것인지 그저 나처럼 눈이 내려 기쁜 것인지 알 수 없다. 방해가 될까봐 나는 거기에서 걸음을 돌린다. 아끼는 영화에 단짝인 두 소년이 밤에 만나 유성우를 기다리는 장면이 있다. 한참 만에 창밖으로 별이 끝없이 떨어졌고 둘은 번갈아 감탄하며 지켜봤다. 그런데 나중에 한 소년이 다른 소년을 잃고 추모사를 읽는 중에 이런 말을 하는 것이다. 보이는 척하며 웃는 것도 즐거웠습니다. 어깨에 온통 눈을 쓴 채 집으로 돌아오면서 나는 그 말을 가져다 허공에 건넨다. 혼자 걸었지만 같이 걷는 척 웃는 것도 즐거웠습니다. 그리고 가만히 환등기를 끈다. 눈은 흰색이라기보다 흰 빛이다. 그 빛에는 내가 사랑하는 얼굴이 실려 있을 것만 같다. 아무리 멀어도 다른 세상에 있어도 그날만은 찾아와 창밖에서 나를 부르겠다는 약속 같다. 그 보이지 않는 약속이 두고두고 눈을 기다리게 한다. 내일은 눈이 녹을 것이다. 눈은 올 때는 소리가 없지만 갈 때는 물소리를 얻는다. 그 소리에 나는 울음을 조금 보탤지도 모르겠다. 괜찮다. 내 마음은 온 우주보다 더 크고 거기에는 울음의 자리도 넉넉하다. 추운 계절의 시작을 믿어보자. 상대방의 얼굴을 유심히 보며 대화하는 편인데 헤어져 돌아오면 얼굴은 그새 감감해지고 그의 목소리만 귓전에 남는 것은 이상한 일이다. 숨이 끊어지고도 끝까지 남는 감각이 청각이라더니 그래서일까 짐작해본다. 반대로 어떤 이의 목소리를 아무래도 떠올릴 수 없어서 괴로울 때도 있다. 전화를 걸거나 다시 만나면 해결될 마음이지만 그 어느 것도 할 수 없는 형편도 있으니까. 그럴 때
목소리에 대한 그리움은 얼굴에 비해 결코 사소하지 않다. 목소리는 눈동자와 입술과 손가락을 다 가진 사무치게 쓰다듬고 싶은 몸이 된다. 겨울에는 언 강 앞에 자주 앉는다. 어떤 풍경은 스쳐 지나가지 못하고 머물러야만 하는데 내게는 언 강이 그렇다. 빙점하가 되면 물결은 백색 얼음 밑에 가둬진다. 어느 순간에도 흔들렸기 때문에 물의 결이나 동심원이 그대로 비치는 부분도 있다. 표면의 얼음은 두터워 보이지만 강의 바닥 쪽에서는 여전히 물이 흐르고 물고기가 지나다닐 것이다. 나는 얼마큼 단단한지 보려고 발밑에서 돌멩이를 주워 얼음 위로 던진다. 둔탁한 소리를 내며 돌멩이가 옆으로 튕겨 떨어진다. 걸어도 될지 어림잡아 보지만 선뜻 발이 나가지는 않는다. 어느 책에서 봤는지 기억나지 않는 이야기 하나. 겨울에 말을 타고 언 강 위를 지나간 사람들이 있었는데 이듬해 봄에 강이 풀리고 나자 그곳에서 말발굽 소리가 들렸다고 한다. 강이 얼어갈 때 소리도 같이 얼어 봉인되었다가 강이 풀릴 때 되살아난 것이다. 말도 사람도 진작에 사라졌지만 그들이 있었음을 증명하는 소리가 남은 것. 눈을 감고 그 장면을 상상하면 울컥할 만큼 좋았다. 누군가는 실없는 이야기로 치부할 테지만 나는 삶에 환상의 몫이 있다고 생각하는 쪽이다. 진실을 회피하지 않고 대면하려는 삶에서도 내밀한 상상을 간직하는 일은 필요하다. 상상은 도망이 아니라 믿음을 넓히는 일이다. 언 강에 미혹된 것이 그때부터였나 보다. 나는 내가 잃은 목소리가 거기 있을 거라는 믿음을 가지게 됐다. 친구와 함께 언 강 앞에 선 적이 있다. 그녀는 내가 위로하고 싶은 사람이었다. 혹독한 사별이 몇 차례 그녀를 관통했다. 그러고도 다시 웃으며 지내는 듯 보였지만 웃음과 웃음 사이에 캄캄한 허방이 없었을 리 없다. 하지만 나는 번번이 위로의 불가능을 절감할 뿐이었다. 위로의 말은 아무리 공들여 건네도 섣부르게만 느껴진다. 위로의 한계이자 말의 한계일 것이다. 겨울에는 겨울의 마음을 가져야 한다고, 오래 추워봐야 한다고 말한 시인이 있다. 눈딱지 앉은 소나무 가지와 서리를 응시하려면 거칠어진 가문비 나무를 바라보려면 바람소리 몇 안 남은 잎새 소리에 어떤 비참함도 떠올리지 않으려면
눈 속에서 귀 기울이는 자, 그 자신 무가 되어 바라본다. 거기 없는 무, 거기 있는 무를. 월러스 스티븐즈. 눈사람 중 가지 않은 길 미국 대표 시선. 겨울을 마음으로 바라보는 것이 당연한 듯해도 돌이켜보면 그런 시선을 갖지 못한 적이 더 많다. 봄의 마음으로 겨울을 보면 겨울은 춥고 비참하고 공허하며 어서 사라져야 할 계절이다. 그러나 조급해 한들 겨울은 겨울의 시간을 다 채우고서야 한동안 떠날 것이다. 고통이 그런 것처럼. 고통은 사라지지 않는다. 다만 고통 위에도 계절이 지나간다. 계절마다 다른 모자를 쓰고 언제나 존재한다. 우리는 어쩌면 바뀌는 모자를 알아채주는 정도의 일만 할 수 있는지도 모른다. 나는 그녀가 쓴 모자를 물끄러미 바라보았다. 어느 모자를 쓰든 그녀의 아름다움은 훼손되지 않는다. 시간이 얼마나 더 흐르든 이제 모자를 좀 벗는 게 어때? 라고 말하지 않기. 그 응시와 침묵이 내 편에서의 유일한 위로가 될 수 있을 것이다. 운이 좋다면 언 강에서 겨울의 목소리를 들을 수 있다. 나와 그녀는 한참 강 앞에 머물다가 문득 심장을 내려앉히는 큰 울림을 들었다. 먼 산속에서부터 오는 짐승의 울음 같기도 했지만 사실 그건 눈앞의 강 깊숙한 곳에서 얼음이 녹아 부서지는 소리였다. 함부로 몸을 움직일 수 없게 두렵고도 아름다웠다. 눈에 보이지 않아 더 그랬을 것이다. 방금 들었던 소리가 환청으로 느껴질 만큼 언 강은 견고한 모습 그대로였다. 어쩌면 강도 영영 잃고 싶지 않은 것이 있어 소리를 얼려두나 보다. 어느 때 산과 땅을 울리도록 그리운 소리가 터져 나오기를 기다리며 얼음 모자를 쓰고 있는지도. 우리는 그 소리를 한 번 더 듣기를 바라면서 말없이 서 있었다. 더 없는 겨울의 마음으로. 산책이 시가 될 때. 인디언 소녀가 친구에게 자신의 집으로 오는 길을 설명한다. 울타리를 지나서 바다 반대편 고사목 쪽으로 와. 일렁이는 가는 물줄기가 보이면 푸른 나무에 둘러싸일 때까지 상류로 올라와. 해가 지는 쪽으로 물길을 따라오면 평평하고 탁 트인 땅이 나오는데 거기가 나의 집이야. 요즘에는 거리명과 번지수로 길을 찾아간다. 그것조차도
사람은 기계에 주소를 입력하는 수고만 하고 그 다음부터는 기계만 주시하며 목적지까지 가는 식이다. 그런데 그 기계 속 지도는 화석처럼 굳어버린 공간을 보여줄 뿐, 내 곁에 도도히 살아있는 시간을 담지는 못한다. 나무의 푸른색, 강의 소용돌이, 바람의 진동, 짐승의 맥박은 거기 없다. 처음부터 존재하지 않은 것처럼 소거해 버렸다. 그러니 길을 일러주는 인디언 소녀의 입에서 나오는 말들이 내게는 생경하고도 사랑스러운 시처럼 들린다. 울타리, 바다, 고사목, 상류, 평평한 땅이라는 시어와 그 사이의 징검돌들을 밟아 길을 찾아가는 이는 친구의 집에 닿았을 즈음이면 시 한 편을 읽은 셈이다. 친구가 먼저 이 시를 읽었겠지라는 생각에 자신의 눈으로 한 번, 친구의 눈으로 한 번 더 보다가 눈이 깊어져 버릴 것이다. 내가 당신이라는 목적지만을 찍어 단숨에 도착하는 것이 아니라 모든 소소한 고단함과 아름다움을 거쳐 그것들의 총합이 당신을 만나게 하는 것, 그 내력을 가져보고 싶게 한다. 지리학자 데니스 우드도 나와 비슷한 바람을 가졌던 것 같다. 그는 1970년부터 10여 년에 걸쳐 자신이 가르치는 학생들과 함께 특별한 지도를 제작했다. 전통적인 지도가 장소와 도로의 이름 같은 객관적인 정보만 명시한 것과 달리 그의 지도책은 한 동네를 지정해두고 그 안에 숨은 것, 이름을 가지지 못한 것, 눈에 보이지 않는 것들을 보여주었다. 단풍이 물들었을 때 색연필을 들고 동네를 걸으며 나뭇잎의 색 이름을 각각의 위치에 열거하고 풍경이 걸린 집들을 조사한 다음 그 소리를 동심원으로 시각화하고 동네에 사는 개들의 이름을 채워넣고 헬로윈에 호박 랜턴을 만든 집들만 도깨비 형상으로 그려넣은 지도를 떠올려 보자. 엉뚱하고 귀여운 수고로 만들어진 그 지도책을 넘길 때마다 나는 슬며시 웃게 된다. 누군가의 말처럼 그 무엇도 하찮지 않다고 말하는 마음이 시라면 그가 만든 지도는 분명 시에 가깝다. 평면의 흑백 종이 위에서도 소리가 들리고 찬란한 빛깔이 보인다. 이름도 낯선 외국의 작은 동네에서 한 시절 일렁였던 시간이 50년 후의 나에게까지 무사히 당도한다. 시가 바로 그런 것처럼. 고양이들이 밤에 몸을 누이는 장소, 열매를 기대해 볼 수 있는 나무, 울다가 잠든 사람들의 집. 산책할 때 내가 기웃거리고 궁금해 하는 것들도 모두 그렇게 하찮다. 그러나 내 마음에 거대한 것과 함께
그토록 소소한 것이 있어 나는 덜 다치고 오래 아프지 않을 수 있다. 일상의 폭력과 구태의연에 함부로 물들지 않을 수 있다. 내가 보는 것이 결국 나의 내면을 만든다. 내 몸, 내 걸음걸이, 내 눈빛을 빚는다. 외면이란 사실 따로 존재하지 않는 게 아닐까. 인간은 내면과 내면과 내면이 파문처럼 퍼지는 형상이고 가장 바깥에 있는 내면이 외면이 되는 것일 뿐. 외모에 관한 칭찬이 곧잘 허무해지며 진실로 칭찬이 될 수 없는 이유도 그 때문이다. 하려면 이렇게. 내 귓바퀴는 아주 작은 소리도 담을 줄 아는구나. 내 눈빛은 나를 되비추는구나. 네 걸음은 벌레를 놀라게 하지 않을 만큼 사뿐하구나. 그런 다음 나의 내면이 다시금 바깥을 가만히 보는 것이다. 작고 무르지만 일단 눈에 담고 나면 한없이 부풀어 오르는 단단한 세계를. 그러므로 산책에서 돌아올 때마다 나는 전과 다른 사람이 된다. 지혜로워지거나 선량해진다는 뜻이 아니다. 다른 사람은 시의 한 행에 다음 행이 입혀지는 것과 같다. 보이는 거리는 좁지만 보이지 않는 거리는 우주만큼 멀 수 있다. 나라는 장신은 나조차도 미리 짐작할 수 없는 행들을 붙이며 느리게 지어진다. 시는 의미하는 것이 아니라 존재하는 것. 아치볼드 맥클릿이 시학. 다른 사람의 다른 사람의 다른 사람이 되어가는 동안 나는 다만 존재한다. 산책을 사랑했고 산책하던 중 숨을 거둔 로베르트 발저도 말한 바 있다. 나는 이제 더 이상 나 자신이 아니고 다른 사람이지만 바로 그런 이유에서 다시 나 자신이 되었다. 로베르트 발저 산책.